그걸 취재를 해보셔야 될 거 아니에요. 그게 사실인지 아닌지. 그러니까 뭐 취재를 하는 것도 하는 건데 그 입장이 어떠신지 그거에 대해서 아니 그러니까 입장이라는 게 사실관계에 관한 건데 그걸 여쭤보는 겁니다. 3천만 원 이상의 공직자가 3천만 원 이상의 비상장 주식을 갖고 있으면 무조건 불법이라는 걸 전제로 물어보니까 내가 그게 왜 입장이냐고 얘기하는 거 아니에요. 불법이 아니라는 입장에서 말씀이신 거죠? 아니 확인해 보시면 아니라니까. 이건 입장의 문제가 아니라니까 팩트의 문제라니까. 본인 일이시니까 좀 설명을 해주시면 감사할 것 같아요. 그러니까 여러분들이 알고 계시는 바가 뭔지를 좀 알려주세요. 그래 제가 설명을 해드리지. 그래서 내가 물어보는 거 아니에요. 3천만 원 이상이면 무조건 불법이라고 알고 계신 거죠 지금. 그럼 이렇게 여쭤볼게요. 그 고발 당하셨는데 이에 대해서 검찰에서 조사가 나오면 좀 어떻게 입장 피력할 생각이세요? 일단 여러분들께서 어떻게 취재하고 어떻게 알고 계신지가 제가 굉장히 궁금합니다. 왜냐하면 그간의 경험에 따라서 여러분들은 취재를 하시는 게 아니라 검찰의 얘기를 그냥 받아 적는 경우가 꽤 있었기 때문에 제가 한번 여쭤보는 거예요. 어느 정도 확인을 하셨는지. 그죠? 검찰의 얘기 아니라 고발인이 말한 거를 저희가 고발인의 얘기를 그냥 그렇게 말씀하시면 안 되죠. 그러니까. 여쭤볼 수 있는 거잖아요. 그러니까 저는 아니라고 지금 얘기를 하지 않습니까? 그래서 여러분들이 어디까지 취재를 하셨길래 저한테 그렇게 물어보시는지를 제가 여쭤보는 거고. 그죠? 그 정도는 할 수 있는 거 아니에요? 그럼 혹시 그 MBC 보도 관련해서 자, 설명을 해드릴게요. 네네네. 3천만 원 이상의 그 비상장 주식은 공직자윤리법상 원칙적으로 보유할 수 없는 건 맞습니다. 그런데 그게 그냥 무조건 다 불법이 되는 게 아니고 심사를 거쳐서 직무 관련성이 없으면 당연히 보유하게 돼 있고 그걸 다 승인을 받고 제가 2018년부터 재산을 등록하고 공개한 사람인데 그게 그러면 청와대에서는 어떻게 그냥 넘어갔겠어요? 그건 너무나 제가 보기에는 너무 간단한 일이고 너무나 무고성이 명백한 일인데 여러분께서 그걸 궁금해하시고 저한테 입장까지 물어보신다는 게 저는 신기해서 여쭤보는 거예요. 일단은 그런 얘기가 나오면 그 전부터 제 재산이 공개돼 있었고 그게 비상장 주식을 갖고 있는 게 불법이었으면 왜 그간에는 그러면 문제가 아무것도 안 됐겠습니까? 명색이 제가 인사검증을 담당하는 사람이었는데 그걸 방치했겠습니까? 만약에 그걸 방치했다면 더 큰 문제 아니에요. 그럼 그런 거에 대해서 관심을 갖지 않으시고 그냥 고발을 해서 그렇게 했으니 그분들의 정체가 뭔지도 저는 잘 의심스럽습니다만은 그냥 그걸 불법이라고 전제하고 당신 입장이 뭐냐 이렇게 물어보시면 그건 좀 아닌 것 같아요. 조금만 더 확인을 해주시고요. 네. 제 설명이 법에 정해진 절차대로 있는 거 맞을 거고 그래서 제가 일부러 여러분들 귀찮게 안 해드리려고 제 페이스북에다가 그 절차를 그림까지 그려져 있는 걸 올려드린 적이 있는데 그조차도 보시지 않고 물어보시면 저로서는 굉장히 당혹스럽죠. 그렇지 않겠습니까? 이 정도 합시다. 혹시 그 MBC 내용에 대해서 보도 내용에 대해서 그 허위유포 관련해가지고 명예훼손도 고발됐는데 요거에 대해서 그거하고 상관없는 얘기입니다. 하지 맙시다. 그 발언한 내용에 대해서 실제로 그 유시민 이사장 관련돼서 발언이 없는 발언이라고 MBC에서 나왔는데 그거는 말씀을 하신 분한테 물어봐야죠. 그리고 혹시 그 쳐요. 조 장관 아들 관련해서 그 꼭 입학했으면 좋겠다 이런 발언 하신 적은 있으신가요? 우수자에 기재가 됐는데. 길이 없습니다. 길이 없어요. 그 입학에 도움이 됐으면 좋겠다고 말씀하신 적 있으신가요? 얘기한 적 없습니다. 혹시 그러면 그 아까 그 법원에서 법정에서 총 그 봉사 시간이 얼마나 됐을까요? 인턴 활동 시간이? 법정에 들어오세요. 그래서 나중에 마시고. 아까 16시간이라고 주장하신 거 맞으실 거예요? 모두 16시간? 말씀을 하신 적 없던 대학원 입시에 쓸 건 알고 계셨던 건가요? 그러면? 안에서 다 지지를 하셨거든요. 두분 세 분 얘기를 해봐야 소용이 없어요. 이거 똑같은 얘기를 자꾸 하는 게 뭐. 근데 어디에 쓸 거라는 취지로 좀 듣고 시작을 하신 건지 인턴 활동을 할 때. 기자들께서 다 들어와셔가지고 지지를 하셨으니까 안에 내부에서 확인을 하세요. 혹시 어디에 쓰일 거라고 듣고 인턴 활동 시작하셨을까요? 저쪽으로 나와야죠. 곧 고발하실. 고발을 한다고 했으면 합니다. 시기가 중요할 뿐이지. 네. 그래서 시기가 혹시 뭐 언제쯤 하실 계획이신지. 적절한 시기를 생각하고 있습니다. 그 여러 인터뷰에서 윤석열 총장 공수처 1호 수사 대상 될 수 있다. 그거 얘기하신 거는 1호라고 얘기한 적이 없다고 수십 번도 넘게 얘기했습니다. 공개된 자리에서. 제발 좀 사실관계를 확인하고 물어봅시다. 그럼 총선 당선인으로서 처음 법정에 서셨는데 국민 여러분께 한 말씀 부탁드리겠습니다. 어이가 없습니다. 이런 식의 정치검찰의 행태는 반드시 바로 잡아야 됩니다. 녹취한 것좀 뭐라고 했어 앞에? 나 언론한테 뭐라고 하지 않았어? 제가 혼났어요. 혼났잖아요. 네, 저희 파리
가지고 이제 들어가세요. 나 다치게 만큼 찍었어. 그거 이렇게 많이 찍어가지고 뭐하게. 디지털 카메라 때문에.